މަލާމާތާ ފުރައްސާރަޔާ ތުހްމަތުގެ ދޫތަކުން އެބޭކަލެއްގެ އުޖާލާކަން ފަނޑު ނުކުރެވުނު އެންމެ ވަރުގަދަ އެއް ޝަޚްޞިއްޔަތަކީ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ހުރިހާ ޒަމާނެއްގާވެސް ކާފަރުންގެ ދޫތަކުން ކެނޑި ނޭޅި އެ މާތް ޚުލްޤުގެ ޞަފްޙާތަކަށް ކުޅުޖަހަން މަސައްކަތް ކުރަމުންދޭ. އެ ނަމޫނާގެ ފަތްފުށްތަކަށް ދޮގާ މަކަރުގެ އިލްޒާމްތަކުގެ ނަޖިސް އެޅުމަށް މަސައްކަތް ކުރަމުންދޭ. އެހެން ނަމަވެސް އެބޭކަލެއްގެ ތާރީޚް މުޅި ދުނިޔޭގެ ތާރީޚްގާވެސް އެންމެ ފުރިހަމައަށް ރައްކާ ކުރެވުނު އެ މާތް ނަބިއްޔާޔަކީ ދުނިޔޭގެ އެންމެ ގިނަ ބަޔަކު އެ ފަރާތަކަށް ލޯބިވެސް ކުރާ ފަރާތް. ދުނިޔެއަށް ފޮނުވުނު އެންމެހާ މަޚްލޫޤްތަކުންގެ މައްޗަށް އެކަލޭގެފާނު ޚާއްޞަވެ މާތް ކުރެވިފަވަނީ އިލާހީ ނިޔާގެ ދަށުން. އެކަލޭގެފާނު ވިދާޅުވާ ބަސްފުޅުތަކަކީވެސް އިއްވެވޭ ވަޙީއެއް ކަމުގާ ޤުރުއާނުގާ ބަޔާން ކުރެވުނު. ހަމަ އެހެންމެ އެކަލޭގެފާނު ފޮނުއްވުނީ ނަބީކަމާ ރަސޫލްކަމުގެ ސިލްސިލާ ނިންމެވި އެންމެ ފަހުގެ ނަބިއްޔާ ކަމުގެ ސިއްކަ ޖެހިވިގެން. ނަބީކަން ޚަތިމް ކުރެއްވި ބޭކަލެއްގެ ގޮތުގަ. ހުރިހާ ޝަރަފަކާ ޢިއްޒަތެއް އެކަލޭގެފާނަށް ވަނީ ﷲ ތަޢާލާގެ ޙަޟްރަތުން ލިބިލައްވާފަ. ޝައްކެއްނެތް ގޮތުގަ އިންސާނީ ޙަޔާތަށް ބޭނުންވާނެ ހުރިހާ އަސާސެއް އެކަލޭގެފާނު ވަނީ މި އުއްމަތަށް ފޯރުކޮށްދެއްވާފަ، ބަޔާންކޮށްދެއްވާފަ، އެކަލޭގެފާނުގެ ޢަމަލީ ޙަޔާތުން ތަމްސީލްކޮށްދެއްވާފަ. އެކަމުގެ މައްޗަށް މުޅި އިސްލާމީ އުއްމަތް ވަނީ ހެކިވެފަ، އަދި ކިއެއްތަ މުޅި އިންސާނިއްޔަތުވެސްމެ. އެހެންކަމުން އެކަލޭގެފާނުގެ ދިރިއުޅުއްވުމުން އިންސާނާގެ ދިރިއުޅުން ކާމިޔާބު ކުރަން ބޭނުންވާނެ ހުރިހާ ރަހަޔަކާ ކުލައެއް ލިބިގެންދާނެކަމީ އިޤްރާރު ވެފަވާ އަސްލެއް. އިންސާނާ އޭނާގެ ދުނިޔެއާ އާޚިރަތް ކާމިޔާބު ކުރުމަށް ދެނެގަންނަން ޖެހޭ އެންމެ އަސާސީ އެއް ބިންގަލަކީ ކާއިނާތުގާ ވެރި އިލާހެއް ވާކަން. ﷲ ގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ހުރިހާ ޚަލްޤުތަކެއްގެ ވެރި ﷲ ތަބާރަކަ ވަ ތަޢާލާ އެއްކައުވަންތަ ކުރާނެ ތައުޙީދުގެ ބިންގާތައް ނުހަނު ސީދާކޮށް އަޅުއްވާ ދެއްވާފަ. އަޅާޔާ ރައްބާ ދެމެދުގާ އޮންނަންޖެހޭ ރޫޙާނީ ގުޅުން ބަޔާންކޮށްދެއްވާފަ. ވަޙީ ފޯރުކޮށްދިނުމުގެ ބުރަ އެކަލޭގެފާނާ ޙަވާލު ކުރެވުނު ހިނދު، ހަތްއުޑުގެ މަތިން އިއްވޭ އިލާހީ ބަސްފުޅުތައް މީސްތަކުންނަށް ފޯރުކޮށްދިނުމުގާ ފަރުވާތެރިވެލެއްވި. ޙިކްމަތާ މަޑުމައިތިރިކަން އިސްކުރެއްވި. ކެތްތެރިކަމާއެކު އަނިޔާތަކާ މަލާމާތްތަކުގެ ކުރިމަތީގަ ސާބިތުވެ ވަޑައިގެންނެވި. ނަމާދާ ޒަކާތާ ރޯދަ ފަދަ އަޅުކަންތައް އަދާކުރާނެ އެންމެ ފުރިހަމަ ގޮތް އުއްމަތަށް އުނގަންނާ ދެއްވެވި. ސުވަރުގެ އިންސާނާގެ މައްޗަށް ޙަރާމް ވެގެން ދާ އެންމެ ބޮޑު ފާފަ ކަމުގަވާ ޝިރުކާ އޭގެ ހުރިހާ ވައްތަރުތައް ބަޔާން ކޮށްދެއްވެވި. މަރާ އޭގެ ޙަޤީޤަތްތަކާ ކަށްވަޅުގެ ބިރުވެރިކަން މީސްތަކުންނަށް ހާމަކޮށްދެއްވަވާ އެކަމާ ކީރިތި ކުރައްވާ އުޅުއްވެވި. ސުވަރުގޭގެ ނިޢުމަތްތަކުން ހިތްތައް އެދުންވެރި ކުރުއްވަވާ ނަރަކައިގެ ގަދަފަދަ ޢަޛާބުގެ ޚަބަރުން މީސްތަކުންނަށް ބިރުވެރިކަމުގެ ޚަބަރު ދެއްވެވި. ޤިޔާމަތުގެ ވާހަކަތަކުން ޣައިބުގެ މައްޗަށް އިންސާނާގެ ޢަޤީދާ ސީދާ ކުރެއްވެވި. މިނޫނަސް އެކަލޭގެފާނުގެ ނަމޫނާ ވަނީ އިންސާނީ ނަސްލުގެ މައްޗަށް ހުރިހާ ދާއިރާއެއްގާ ކުރިހޯއްދަވާފަ. ނުބަޔާ ރަނގަޅު ވަކިކޮށް އޭގެ އިމާ މިން ކަނޑައެޅުއްވެވި. އިންސާނީ ތާރީޚް ދުށް އެންމެ ހެޔޮ މުޖްތަމަޢު ތަރުބިޔަތު ކުރެއްވެވީ އެކަލޭގެފާނުގެ ފުރިހަމަ ބެއްލެވުމުގެ ދަށުން. ޞަޙާބީ ބޭކަލުން އެބޭކަލުންގެ ފުރާނަފުޅަށްވުރެ ބޮޑަށް އެކަލޭގެފާނު ދެކެ ލޯބިވެވަޑައިގެންނެވި. އެހެނީ އެކަލޭގެފާނަކީ އެބޭކަލުންނާއެކު މަޖްލިސް ކުރައްވާ އުޅުއްވެވި މުޅި އުއްމަތުގެ ވެރިއެއް. އެބޭކަލުންނަށް ދިމާވާ ކޮންމެ ހިތާމައެއްގާ އެކަލޭގެފާނު ޢަމަލީ ގޮތުން ބައިވެރިވެލެއްވެވި. ތަސައްލީ ދެއްވަވާ ހިތްވަރު ދެއްވެވި. އެބޭކަލުންނަށް ފާފައެއް ކުރެއްވިއްޖެނަމަ، ﷲ ގެ ޙަޟްރަތުގާ އެ ފާފަ ފުއްސެވުމަށް އެދި ދުޢާ ކުރައްވަވާ. ގޯސްކޮށް ކުރެވޭ ކަންކަން އިޞްލާޙު ކޮށްދެއްވަވާ. ޙުނައިން ހަނގުރާމައަށް ވަޑައިގެންނެވި ދުވަހު، ބަރަކާތް ހޯދުމަށް ގަހެއް ކަނޑައަޅާ ދެއްވުމަށް އަލަށް އިސްލާމްވި ޞަޙާބީ ބޭކަލުން އެދިލެއްވި އެދިލެއްވުމަކީ ކުފްރެއްކަން ބަޔާންކޮށްދެއްވެވި. ހަނގުރާމަތަކުގާ ޝަހީދުވާ މީސްތަކުންގެ ޢާއިލާތަކަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވެވި. ބަލިމީހުންނަށް ޒިޔާރަތްކޮށް، ޖަނާޒާގާ ބައިވެރިވަޑައިގެން މައްޔިތާޔަށް ހެޔޮ ދުޢާ ކުރެއްވެވި. ދުވަހަކުވެސް ޒާތީ ގޮތުން ނުވަތަ ބަދަލުހިފުމުގެ ރޫޙެއްގާ ޢަމަލު ކުރައްވާފައެއް ނުވޭ. މުޅި ދުނިޔެ ދުށް އެންމެ ބޮޑު މާފް، އާދެ، މައްކާ ފަތަޙަ ކުރެއްވި ދުވަހު އެކަލޭގެފާނު ވަނީ މައްކާގެ މުޝްރިކުންނަށް ދެއްވަވާފަ. އެކަލޭގެފާނަކީ އެކަލޭގެފާނަށް މަޝްވަރާ އެރުވުމަށް ޞަޙާބީންގެ ފަރާތުން ގިނަގިނައިން އެދިލައްވާ އުޅުއްވި ބޭކަލެއް. ޚަންދަޤު ހަނގުރާމައިގާ ދިފާޢީ ބޮޑު ވަޅުގަނޑެއް ކޮންނެވީވެސް ސަލްމާނުލް ފާރިސީގެ މަޝްވަރާޔަކަށް. އެކަލޭގެފާނަކީ ހަނގުރާމައިގެ ޤާއިދެއް. ސަފްތައް ތަރުތީބުކޮށް، ޢަމަލީ ގޮތުން ޖިހާދު ކުރެއްވުމުގާ ބައިވެރިވެލެއްވެވި. ޢަދާވަތްތެރިން ޤަތުލު ކުރެއްވުމުގެ ކުރިން އިސްލާމް ދީނުގެ ދަޢުވަތު ދެއްވާ. ހަނގުރާމައިގެ ބަދަލުގާ ޞުލްޙައިގެ މަގަށް ލޯބި ކުރައްވާ. ﷲ ގެ ޙައްދުތަކާ ޝަރީޢަތަށްޓަކާ ކަނޑިވެސް އުފުއްލަވާ. ކަމާ ނުބެހޭ މީހުން މެރުން ހަނގުރާމައިގާ މަނާ ކުރެއްވެވި. އަންހެނުންނާ ކުޑަކުދިން ޤަތުލު ނުކުރެއްވުމަށް އަމުރު ކުރެއްވެވި. ގަސްގަހާ ގެއްސާ ޖަނަވާރުތަކަށް ގެއްލުންދިނުން ނަހީ ކުރެއްވެވި. ﷲ ގެ ޙައްޤުތައް ރައްކާތެރި ކުރުމަށް މަސްލަޙަތެއްގެ ގޮތުގާ މުޝްރިކުން އަޅުކަންކުރާ ތަންތަނަށް ޙަމަލާ ދިނުމުން ދުރުވެ ތިބުމަށް އަމުރު ކުރެއްވެވި. މިނޫނަސް ދޫނި ސޫފާ ސުއިއްޕާ ޖަނަވާރަށް ގެއްލުންދިނުމާ އަނިޔާކުރުން ނަހީ ކުރެއްވެވި. ހުދު އެތަކެއްޗަށްވެސް އިޙްސާންތެރިވެލައްވާ، މީސްތަކުންނަށްވެސް ދިރޭތަކެއްޗަށް އިޙްސާންތެރިވުމަށް އަމުރު ކުރެއްވެވި. ކަރު ހިއްކައިގެންފައިވާ ކުއްތާޔަކަށް ފެންދިނުމުގެ ފަޟްލުވެސް ބަޔާންކޮށްދެއްވެވި. ކާންނުދީ ބުޅަލެއް ގެންގުޅި އެ މަރާލި އަންހެނާގެ މައްޗަށް ހުރި ޢަޛާބުވެސް ބަޔާންކޮށްދެއްވެވި. އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުން ބަލާލި ކޮންމެ ދިމާލަކުން ވެސް ފެންނަނީ އެކަލޭގެފާނުގެ މާތް ޚުލްޤު، ރިވެތި ނަމޫނާ. އެގޮތުން މަގުތަކުގެ ޙައްޤުތައް މަގުތަކަށް ދިނުމަށާ، އެ މަގުތަކުގައިވާ މީސްތަކުންނަށްވާ އުނދަގޫތައް އެއްފަރާތްކުރުމަށް އިރުޝާދު ދެއްވެވި. އެއްދުވަހެއްގައި އެކަލޭގެފާނަށް ޢާއްމު ގޮތެއްގައި ޚިދުމަތް ކުރައްވާ އުޅުނު ޔަހޫދީންގެ ކުޑަ ކުއްޖެއްގެ ޚަބަރު ނުވުމުން އޭނާޔަށް ވެސް ޒިޔާރަތް ކުރެއްވެވި. ބަނޑުހައި ހޫނު ކަންމަތީ ހުންނަވާ، އަވަށްޓެރިންނާ މެހެމާނުންނަށް އިސްކަން ދެއްވަވާ. މުސްކުޅިވެ ދުވަސްވެފަވާ މީހުންގެ މަސައްކަތްތައް އެކަލޭގެފާނުގެ އަމިއްލަ އަތްޕުޅުން ކޮށްދެއްވަވާ. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް އަޅާލައްވާ ހޭހަން ކުރެއްވެވި. އަލަށް އިސްލާމްވާ މީހާޔަށް ދީނީ އަދި މާއްދީ ގޮތުން އެހީތެރިކަން ފޯރުކޮށްދެއްވަވާ. ޞަޙާބީންނާއެކު ސަމާސާ ކުރައްވާ ހިނިވަރުނަ ކުރައްވަވާ. އެބޭކަލުން ކުޅުއްވާ ބައެއް ކުޅިވަރުތައް ބައްލަވާ، ހެޔޮ ޞިއްޙަތާ ދުޅަހެޔޮކަމުގެ މައްޗަށް ބާރު އަޅުއްވަވާ. ނިޔަފަތި ކެނޑުއްވުމާ، ދަތް ސާފު ކުރެއްވުމާ، ފުނާ އެޅުއްވުމާ، އަދި މިނޫނަސް ސާފުތާހިރުވުމުގެ މައްޗަށް ނުހަނު ބޮޑަށް އަމުރު ކުރައްވާ، އެކަލޭގެފާނުގެ ޢަމަލީ ޙަޔާތުން އެކަން ދައްކަވާ ދެއްވެވި. އަދި ޢަމަލީ ގޮތުން ބަކަރި ހުއިހެއްޕެވި އެ މާތް ނަބިއްޔާ ވިޔަފާރީގެ ތެރެއިން ހުއްދަ ކުރެވިގެންވާ ކަންކަމާ، މަނާ ކުރެވިގެންވާ ކަންކަން އުއްމަތަށް ދަސްކޮށްދެއްވެވި. ކާއިނާތުގެ ވެރި ރައްބުގެ ޙުދޫދުތައް މުޢާމަލާތުގެ ހުރިހާ ކަމެއްގައިވެސް ހިފެހެއްޓުމަށް އިރުޝާދު ދެއްވެވި. އެކަލޭގެފާނުގެ ޢާއިލީ ދިރިއުޅުއްވުމަކީވެސް ކާމިޔާބު ޙަޔާތަކަށް ބޭނުންވާނެ ހުރިހާ އުޞޫލުތަކެއް އޭގައި އެކުލެވިގެންވާ ނަމޫނާއެއް. އަނބިކަނބަލުންނަށް ނަސޭހަތް ދެއްވަވާ، ޢިލްމު އުނގަންނާ ދެއްވެވި. ކަންކަމުގައި އެކަނބަލުންނާ މަޝްވަރާ ކުރައްވަވާ، އެކަނބަލުންގެ ރައުޔު ހޯއްދެވި. ޙައްޤުތައް ދިނުމުގައި ޢަދުލުވެރިވެވަޑައިގެންނެވި. ދުވަހަކުވެސް ކާތަކެއްޗަށް ފާޑު ވިދާޅުވެ ނުލައްވާ. ކާނެ އެއްޗެއް ގޭގައި ނެތްނަމަ ހުންނަވަނީ ރޯދަޔަށް. ގޭތެރޭގެ މަސައްކަތުގައި ބައިވެރިވެލައްވާ، އަނބިކަނބަލުންނަށް އެހީތެރިވެލައްވާ އުޅުއްވެވި. ކާފަ ދަރިކަލުން ކަމުގަވާ ޙަސަންގެފާނާ ޙުސައިންގެފާނު ގެންގުޅުއްވެވި. އަދި ކުޑަކުދިންނާއެކު ވަގުތު ހޭދަ ކުރެއްވެވި. އެކަލޭގެފާނުގެ ލޮބުވެތި ދަރިކަނބަލުން ފާޠިމަތުގެފާނާއި އެކު އެކަމަނާގެ އުފަލާ ހިތާމަތަކުގައި ޝާމިލްވެލައްވާ، އެކަމަނާޔާ އެކަމަނާގެ ޙަޔާތުގެ މައްސަލަތަކުގައި އިރުޝާދު ދެއްވެވި. ފާޠިމަތުގެފާނާ ޢަލީގެފާނުގެ މެދުގައި އުފެދޭ ނުތަނަވަސްކަން ޙައްލުކޮށްދެއްވެވި. ދުވަހަކުވެސް އަހުލުންގެ ތެރެއިން އެއްވެސް ބޭކަނބަލެއްގެ ގައިގައި ޖައްސަވާފައެއް ނުވޭ. މިފަދަ ނަމޫނާއެއް ދުނިޔޭގެ އުދަރެހުން ފާޅުވެފަވާއިރު، އެކަލޭގެފާނުގެ މައްޗަށް އަދާކޮށްދޭންޖެހޭ ޙައްޤުތައް އަޅުގަނޑުމެންނަށް އަދާކުރެވޭބާ؟ އެކަލޭގެފާނުގެ ސާފު ޢަމަލުފުޅުތަކުން ދެން އަޅުގަނޑުމެންނަށް ފެންނަނީ ޙައްޤަށް ލޯބި ކުރައްވާ މިންވަރު. ޔަތީމުންނާ ފަޤީރުންނަށް ލިބިގެންވާ އެބައިމީހުންގެ ޙައްޤުތައް މުއްސަނދީންގެ މުދަލުން އެބައިމީހުންނަށް ދެއްވެވި. ޙައްދު ކަނޑައެޅިފައިވާ ކުށެއް ސާބިތުވެއްޖެނަމަ، އޭގެ ޙައްދު ޤާއިމް ކުރެއްވެވި. ޒިނޭ ކުރިކަމަށް އިޢުތިރާފްވި އަންހެނާ ރަޖަމް ކުރެއްވެވި. އެ އަންހެނާގެ ލެޔަށް ބަދުބަސް ބުނި ޞަޙާބީންނަށް އެ އަންހެނާގެ ތައުބާގެ މާތްކަން ހަނދާން ކޮށްދެއްވެވި. ޤިޞާޞް ހިފޭ މީހާގެ މައްޗަށްވެސް އޯގާތެރިވެލެއްވި. އެހެންނަމަވެސް، ﷲ ގެ ޝަރީޢަތް ޤާއިމް ކުރުމުގައި ﷲ ގެ ފޮތަށް ޙުކުމް ކުރެއްވެވި. އެކަލޭގެފާނު އެންމެ ލޯބިފުޅުވާ ދަރިކަނބަލުން ފާޠިމަތުގެފާނު ވައްކަން ކުރެއްވި ކަމުގައި ވީނަމަވެސް، އެކަމަނާގެ އަތްޕުޅުވެސް ކަނޑުއްވާނެކަން އިޢުލާން ކުރެއްވެވި. ޙައްޤާ ޢަދުލަށް އިންސާފު ކުރެއްވެވި. އާދެ، މިއީ އެ ނަބިއްޔެއްގެ ނަބީކަމަށް، އެ ރަސޫލެއްގެ ރަސޫލުކަމަށް އަޅުގަނޑުމެން ހެކިވެގެން ތިބި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތުގެ ކުރު ޚުލާޞާއެއް. އެ ނަބިއްޔާގެ މުއްސަނދި ސިޔަރަތުން ހޮވާލެވުނު މަދު މަޢުލޫމާތުކޮޅެއް. ޣައިރު މުސްލިމުން ވެސް އެބޭކަލެއްގެ ނަމޫނާގެ މައްޗަށް ހެކިވެފަވާ، އަޅުގަނޑުމެންގެ ފުރާނަޔަށް ވުރެވެސް އެބޭކަލެއްދެކެ ލޯބިވާންޖެހޭ ބޭކަލެއްގެ ވާހަކަ. ޞަޙާބީ ބޭކަލުން އެކަލޭގެފާނުގެ ދިފާޢުގައި އެބޭކަލުންގެ މޭފުޅުތައް ލޮންސިތަކާ ތީރުތަކުގެ ކުރިމަތީގައި ކުރިމަތި ކުރެއްވި ބޭކަލެއްގެ ވާހަކަ. އެ ޝަޚްޞިއްޔަތުގެ ދިފާޢުގައި އަޅުގަނޑުމެންނަށް ކުރެވުނީ ކޮން ކަމެއްތޯ އަމިއްލަ ނަފްސާ ސުވާލު ކުރަން އެބަޖެހޭ. މިއަދު އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނުގެ ސުންނަތަކީ އަގެއްނެތް އެއްޗެއްގެ ގޮތުގައި ބެލެވިފައި ވިޔަސް، އެކަލޭގެފާނަކީ އަޅުގަނޑުމެންދެކެ އިންތިހާޔަށް ލޯބިވަޑާންނަވާ، އަދި ހޫނުކަން ގަދަވެގެންވާ ޤިޔާމަތް ދުވަހު އުއްމަތުގެ މައްޗަށް ޝަފާޢަތްތެރިވެލައްވާނެ މާތް ސާހިބާ. ކޮންމެ މީހަކު ނަފްސީ ނަފްސީ ގޮވަމުންދާ އެ ޤިޔާމަތް ދުވަހު އެކަލޭގެފާނު އިސްކުރައްވާނީ އެކަލޭގެފާނުގެ އުއްމަތް. އާދެ، އަޅުގަނޑުމެންގެ މި އުއްމަތް. ރިވެތިވެގެންވާ ދިރިއުޅުމެއް އެކަލޭގެފާނު ދައްކަވާފައިވާއިރު، އެޔަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުން އަމާޒު ނުކުރެވެނީ ކީއްވެގެންތޯ މިއަދު އަޅުގަނޑުމެން ސުވާލު ކުރަން އެބަޖެހޭ. ކާމިޔާބުވާނެ ހުރިހާ ސިފަތަކާ ގޮތްތަކެއް ބަޔާންކޮށްދެއްވާފައިވާއިރު، ޣައިރު މުސްލިމްގެ ގޮތްތަކާ އުޅުންތައް އަޅުގަނޑުމެންނަށް ކަމުދިއުމަކީ ހައިރާންވާންޖެހޭ ކަމެއް. އެކަލޭގެފާނު މިއަދު ވަނީ އަވަހާރަވެފަ، ފަސްގަނޑުގެ ދަށުގަ ވަޅުލެވިފަ. ދުނިޔެ ދޫކޮށް، ﷲ ތަޢާލާގެ ދާއިމީ ރަޙްމަތަށް ދަތުރު ކުރެއްވިއިރު، މިލްކުގައި އެއްވެސް އެއްޗެއް ދޫކުރައްވާފައެއް ނުވޭ. ހަމައެހެންމެ ދުނިޔެއާ އާޚިރަތް ބާއްޖަވެރިކުރުމަށް ބޭނުންވާނެ އެއްވެސް ކަމެއް ބަޔާން ނުކޮށް ދޫކޮށްލާފައެއްވެސް ނުވޭ. އެތައް ސަތޭކަ އަހަރެއް ކުރިން އެކަލޭގެފާނު ބުނެދެއްވި ފިލާވަޅުތައް މިއަދުގެ އިރު ފަދައިން ފެންނަން އެބަހުރި. ސިޔާސީ ގޮތުން އެކަލޭގެފާނު އެޅުއްވި ހަރުދަނާ ފިޔަވަޅުތަކާ ނިންމުންތައް ނިންމެވީ އިންސާނުންގެ މަސްލަހަތަށް އެންމެ ރަނގަޅު ގޮތަކީ އެ ގޮތްކަމުގަ ޔަޤީން ކުރައްވައިގެން. އިޤްތިޞާދީ ބިނާތައް ފަރުމާ ކުރެއްވީ ދޭދޭ މީހުންގެ ޙައްޤުތައް ރައްކާތެރިވާނެ ގޮތަކަށް. އިޖްތިމާޢީ ފޭރާން ބައްޓަން ކުރެއްވެވީ ރީތި ހުރިހާ އާދަތަކުގެ ކުލަތައް އޭގާ ޖައްސަވާ، މުޑުދާރު ނުބައި ހުރިހާ އާދަތަކުން އެ ފޭރާން ސަލާމަތްވާނެ ގޮތަކަށް. ވީއިރު ދައުލަތެއް ނުވަތަ މުޖްތަމަޢެއް ނުވަތަ ރަށެއް ނުވަތަ ޢާއިލާއެއް ނުވަތަ ފަރުދެއްގެ އަމިއްލަ ނަފްސު ވިޔަސް، ﷲގެ ފޮތާ އެކަލޭގެފާނުގެ މޫރިތި ސުންނަތުގެ މަތީގާ ބިނާކުރުމުގެ ފުރިހަމަ ނަމޫނާ ވަނީ ޢަމަލީ ގޮތުން ތަމްސީލުކޮށް ބަޔާންކޮށްދެއްވާފަ. އެކަލޭގެފާނަށްފަހު އެ ޝަޚްޞިއްޔަތުގެ ހިޔަލުގާ އަޅުގަނޑުމެންގެ ދިރިއުޅުން އާރާސްތުކޮށް، އެކަލޭގެފާނުގެ ސުންނަތް ދިރުވާ ބަޔަކުކަމުގާ އަޅަމެން ލައްވާފާނދޭ. لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا. މާނައީ، ހަމަ ކަށަވަރުން ﷲގެ ރަސޫލާގާ ތިޔަބައިމީހުންނަށް ރިވެތިވެގެންވާ ނަމޫނާއެއްވޭ. އެއީ ﷲއާ އާޚިރަތް ދުވަހަށް އެދޭ މީހާޔަށޭ. އަދި ﷲގެ މަތިން ގިނަގިނައިން ހަނދުމަކުރާ މީހާޔަށޭ.